สวัสดีครับ สวัสดีเอฟซี สวัสดีแฟนคลับ สวัสดีพี่น้องชาวอีสานบ้านเฮาสู่ทุกคนนะครับผม กะมาพบกับผมอีกคือเก่าครับ กับบ่าวเป้วิถีอีสาน ช่องวิถีอีสาน อีสานดินดีครับผม กะมื้อนี้สิพาพี่น้องบ้านเฮามาหาปลานะครับ ส่อนปลา ส่อนปลาไหลไต่ฮากผักตบนะครับ เบิ่งสภาพหมายครับ ตอนนี้กะทีมงานกำลังเริ่มเตรียมพร้อมนะครับ เตรียมความพร้อมอยู่ เดี๋ยวอีกจักพักก็สิได้ลง อุ้ย ลงส่อนกันแล้วนะครับ สภาพหมายประมาณนี้นะครับเนาะ เนี่ย ผักตบตามริมฝั่งตามไปนี่หลายอยู่นะครับ กะมาลุ้นเบิ่งว่าสิหมานบ่ครับผม รอติดตามกันไปครับ แล้วดึงเข้ามา ครับผม ตอนนี้ก็เริ่มดึงผ้าขะแยงเขียวลอดใต้พื้นมาแล้วนะครับเนาะ สถานการณ์ตอนนี้ก็กำลังซอยกันครับ ทีมงานหลายคนครับ ทีมงานหลายคน มาแล้วครับ มาแล้วครับ เดี๋ยว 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 ตัวนั้นจะปล่อยเลยครับพี่ ปล่อยไปเลย ปล่อยไปเลย ปล่อยเลย เออ ปล่อยไปเลย ไปยกทั้งพุ่น ปล่อยเลย ไปยกทั้งพุ่นบาดนี้ ต้องไปถ่ายยกทั้งพุ่นไว้ ไหน พุ่นแหละ คนสูงไปถ่ายยกผ้าให้มันลอยขึ้นน้ำไว้นะ คนสูงลงไปเลย บ่ได้เว้ย จะขอใหม่อยู่เว้ย อันนี้ใหม่ยังวะ เดี๋ยว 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 เอาละครับ เอาละครับ เริ่มแล้วครับ ใกล้จะห่อได้แล้ว ต่อใหม่บักใหญ่หนึ่ง มันติดใหม่ยังวะ ต่อใหม่บักใหญ่หนึ่งทั้งไต่ โอ้ คาวีลงไปทางใหญ่เตี้ยแล้วพุ่นไป ไปจับผ้าทั้งพุ่น หมดแดงเว้ย เอาละครับ เริ่มแล้วครับตอนนี้ โอ้ งานสร้างครับ ห่ออันใหญ่โพด งานสร้าง ห่อใหญ่โพด ไปครับ เดี๋ยวผมขออนุญาตไปจับซอยเพิ่นก่อนนะครับเด้อ เดี๋ยวตอนห่อขึ้นมาแล้ว เดี๋ยวสิเอามาเบิ่งกันอีกรอบหนึ่งเนาะ เอาละครับพี่น้อง มาถึงขั้นตอนการสิได้ลุ้นแล้วครับวันนี้ ใกล้สิเบิดแล้วครับ ช่วงนี้กำลังรื้อผักตบออกจากผ้าอยู่ครับ นะครับ จากทีมงานหลายคนครับ ทีมงานหลายคน ใกล้แล้วครับ ใกล้แล้วครับ บ่เห็น ใกล้แล้วครับ ใกล้แล้ว อีหยังล่ะ โอ้ย ไปกำแห้งเลยแม่ล่ะ พี่เอาปลาขึ้นมาพร้อมไม่ใช่ดีเท่าไรอยู่นี่ ฮะ ปลาสลิดเตี้ย โอ้ย ปลากระดี เอาละครับ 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 มาครับ ไอ้ลองลุกขึ้นเจ้า ไอ้ลองลุกขึ้นก่อน พร้อมเลยมัน เอาพญาทองลุกขึ้นก่อน เรียบร้อยแล้ว เดี๋ยว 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 เพิ่นลุกก่อน เดี๋ยว เดี๋ยว ออกมา ออกมา เอา ไปนั่งให้ผ้าทับคออยู่ไหนล่ะ เอาละครับ แฟนเดี๋ยว แฟนเดี๋ยว ไปเลย เป็นแฟนรอด ไป จังหวะสุดท้ายครับ มาเบิ่งว่านี่สิเข้าบ่ เดี๋ยวอยู่ จังหวะสุดท้ายแล้วครับ ตันเข้ามา ตันเข้ามาหน่อย โอ้ เอียนตัวใหญ่เว้ย เอียนตัวใหญ่เว้ย ใหญ่ๆ เห็นเหรอ เห็นเหรอ เห็นเหรอบ่ เปิดเบิ่งครับ เปิดเบิ่งว่านี่เป็นจังได โอ้ยครับพี่น้อง เอ้ย พูดนะ เบิ่งครับ เบิ่งค่ะ บาทเดียวครับ เห็นเหรอ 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 พูดครับ เบิ่งครับ เบิ่ง โตนี่ใหญ่ครับเนี่ย ปาโถ เห็นบ่ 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 พูดนะครับ โอ้ โอ้ ครับ เบิ่งแน่ครับนี่ มันเป็นเอียนอยู่บ่นี่ ปลาไหล ปลาไหล ปาโถ โตใหญ่ครับ ครับ พูดครับ สองครับ สอง มาสองครับ เห็นบ่ ปาโถครับ บาทเดียวครับ บาทเดียว เฮ้ย ตัวนี้งูป่า โอ้ ครับ พูดน่ะ เบิ่งแน่ครับ เบิ่งแน่ เอาสองวันน่ะพอแล้วนะ สามตัว ว่าถือเอียนตัวของกูบูดจะว่า เบิ่งครับพี่น้อง กูนี่อีกตัวหนึ่งเนี่ย มาสามครับ เอียนมาสามตัว จับใส่เบิ่ง จับใส่เบิ่ง โอ้ย เบิ่งครับเนี่ย ขอนเอเล่อยู่หม่องนี้ไหม สุดยอดพี่น้อง สุดยอด เอาครับ อันนี้บาทแรกครับ เดี๋ยวถ่ามาลุ้นบาทสองกันว่าสิได้หลายปานใดนะครับเนาะ เอา เดี๋ยวขอเก็บปลาก่อนครับ เอาครับ รอบที่สองครับ รอบที่สองเริ่มขึ้นแล้ว อันนี้ก็ใกล้สิได้ยกแล้วนะครับเด้อ ตอนนี้กำลังเคลียร์ให้มันเบาๆจักหน่อยก่อน เอา ลากขึ้นมา ลากขึ้นมา เบิ่งทีมงานครับ ทีมงานแต่ละคนพู้นน่ะ เอาจริงเอาจังครับ โอ้ พลังบักสองซาวครับ พลังบักสองซาวนี่มันบ่ธรรมดาเด้ เปิดมีด ทันทัน งูก็มีครับพี่น้อง โอ้ย สอง สาม งู เปิดออกมา เปิดออกมา โอ้ย สามตัวครับงู บาดนี้บ่แม่นปลาไหลนะครับ บาดนี้หนูก็มีแหม ไป ไป หนูสองขาว เอ้ย งูก็มาครับพี่น้องคุณน่ะ ไป โอ้ เบิ่งครับ ปลาขะแยงตัวนี้ขาดไป เบิ่งโต เบิ่งโตครับมันน่ะ จับใส่กระสอบเลย เบิ่งโตครับ โอ้ย มาอีกแล้ว งูตัวที่สี่ จับออกไป โอ้ย งูก็ได้ งูปลาหน้ามาเพียง ปลาดุกเลย ท่อง ท่อง ปลาดุก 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 ท่อง ระวังเด้อปลาดุก ท่อง เบิ่งแน่ครับพุ่นน่ะ ยังติดตัวให้มาปลาดุกเลย เบิ่งสิได้หลายปานใดรอบนี้ บ่มีเอี่ยนไว้หรอ เอี่ยนบ่เข้าครับมื้อนี้มีแต่งูแหม โอ้ย เบิ่งตัวนี้นะครับพี่น้อง พุ่นน่ะ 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 โอ้ย โตปลาครับ โอ้ย ปลาดุกนี่ เป็นตาสะออนครับ แต่ว่าโตปลาดุกเบิ่งแน่พี่น้องอะ น้อยๆ ปลาดุกโตบ่ใหญ่ แต่ว่าปลาค่อตัวใหญ่อยู่ครับ ปลาหน่อยบ่เห็นเลยว่ะ นิดหนึ่งนี่เลยนะ บ่เข้า บ่เข้า มาช่วยจับบ้านหน่อย นี่ปลาสลิดหลายไหม ปลาสลิดหลายไหม ดีกว่าแง่วาน ปลาเนี่ย ปลาแป้งงูนคนเดียว ปลาเอางูน เอางูนน่ะกระเซ้า ปลาดุก เบิ่งแน่พี่น้อง งูนกลางนี่ คันแป้ง โอ้ ครับ งูนกลางโขดหินเนี่ย เอางูนเดียว คักอีหลี แม่น เอาอีกงูน คักอีหลี แม่งมาขอตีนกู พูดนะ เอาละครับพี่น้อง เดี๋ยวถ้าลุ้นอีกรอบนึงครับ อันนี้ก็ขอเก็บปลาก่อน เอาครับ รอบที่สองครับ รอบที่สองเริ่มขึ้นแล้ว อันนี้ก็ใกล้สิได้ยกแล้วนะครับเด้อ ตอนนี้กำลังเคลียร์ให้มันเบาๆจักหน่อยก่อน เอาลากขึ้นมา ลากขึ้นมา เบิ่งทีมงานครับ ทีมงานแต่ละคนพุ่นน่ะ เอาจริงเอาจังครับ โอ้ พลังบักสองซาวครับ พลังบักสองซาวนี่มันบ่ธรรมดาเด้ เปิดมีด ทันทัน งูก็มีครับพี่น้อง โอ้ย สอง สาม งู เปิดออกมา เปิดออกมา โอ้ย สามตัวครับงู บาดนี้บ่แม่นปลาไหลนะครับ บาดนี้หนูก็มีแหม ไป ไป หนูสองขาว เอ้ย งูก็มาครับพี่น้องคุณน่ะ ไป โอ้ เบิ่งครับ ปลาขะแยงตัวนี้ขาดไป เบิ่งโต เบิ่งโตครับมันน่ะ จับใส่กระสอบเลย เบิ่งโตครับ โอ้ย มาอีกแล้ว งูตัวที่สี่ จับออกไป โอ้ย งูก็ได้ งูปลาหน้ามาเพียง ปลาดุกเลย ท่อง ท่อง ปลาดุก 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 ท่อง ระวังเด้อปลาดุก ท่อง เบิ่งแน่ครับพุ่นน่ะ ยังติดตัวให้มาปลาดุกเลย เบิ่งสิได้หลายปานใดรอบนี้ บ่มีเอี่ยนไว้หรอ เอี่ยนบ่เข้าครับมื้อนี้มีแต่งูแหม โอ้ย เบิ่งตัวนี้นะครับพี่น้อง พุ่นน่ะ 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 โอ้ย โตปลาครับ โอ้ย ปลาดุกนี่ เป็นตาสะออนครับ แต่ว่าโตปลาดุกเบิ่งแน่พี่น้องอะ น้อยๆ ปลาดุกโตบ่ใหญ่ แต่ว่าปลาค่อตัวใหญ่อยู่ครับ ปลาหน่อยบ่เห็นเลยว่ะ นิดหนึ่งนี่เลยนะ บ่เข้า บ่เข้า มาช่วยจับบ้านหน่อย นี่ปลาสลิดหลายไหม ปลาสลิดหลายไหม ดีกว่าแง่วาน ปลาเนี่ย ปลาแป้งงูนคนเดียว ปลาเอางูน เอางูนน่ะกระเซ้า ปลาดุก เบิ่งแน่พี่น้อง งูนกลางนี่ คันแป้ง โอ้ ครับ งูนกลางโขดหินเนี่ย เอางูนเดียว คักอีหลี แม่น เอาอีกงูน คักอีหลี แม่งมาขอตีนกู พูดนะ เอาละครับพี่น้อง เดี๋ยวถ้าลุ้นอีกรอบนึงครับ อันนี้ก็ขอเก็บปลาก่อน เอาละครับ มาลุ้นกันอีกครับ รอบที่สาม มาแล้วรอบที่สามครับ เบิ่งเอาครับพี่น้อง เข้าหลายบ่หลาย เดี๋ยวยกห้าหกคนยังบ่ขึ้นไหม ป๊าดโถ ป๊าด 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 ดันบ่ขึ้นเลยครับ ดอกนี่จ๋าครับครับ มาแล้ว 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 มาแล้วครับ มาแล้วครับ เอาทางนี้ ทางนี้ มาทางนี้ โอ้ ถ้าเบิ่ง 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 บ่ได้อยู่จังแล้ว เปิดออกมา สาม สอง หนึ่ง อีหลีพี่น้อง โอ้ ตัวนี้แหม ปะโถ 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 อ้วนแฮงเว้ย ตัวนี้แหละเนาะ โอ้ เบิ่งแน่ครับน่ะ เบิ่ง เบิ่งโตครับ เบิ่งโตพุ่นน่ะ โอ้ย พี่ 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 นี่พ่อ เปิดออกมาเบิ่ง เอาลุ้น ลุ้น ลุ้น ลุ้นเบิ่ง ลุ้นเบิ่งครับพี่น้อง เวิบ โอ้ เอี่ยนเว้ย เอี่ยนเลย ไปเปย์ มันดูเป็นมีเงาอื่นบ่ โอ้ เอี่ยนบ่เข้าพี่น้อง บ่มีเอี่ยนนะบาดนี้ มีแต่ปลาค่อใหญ่ครับพี่นะ เบิ่งโตซะก่อนครับนะ นี่แต่เอี่ยนโขก เอี่ยนโขก ปลาดุกแข็งเด้อ มันว่าอันขึ้นหลังตีนน่ะ มันอันเอียงมาสิ พ่อจ๋า อีหยัง โอ้ ครับ เบิ่งแน่วะ ถ้าพ่อเนี่ย อีหยังน่ะ โอ้ย บาทเดียวกินเบิดบ้านครับ พอแล้วล่ะ พอ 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 เข้าหลาย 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 โอ้ย กูสั่งแห้งปลาดุกนี่ แล่น เบิ่งเอาครับพุ่นน่ะ ยังบ่ทันเบิดนะครับพี่น้อง นี่เอาขึ้นมาแค่สามเทื่อครับ ขึ้นมาสามเทื่อ ปลาได้สองกระสอบแล้วครับเนี่ย ปลาน่ะ โอ้โตโต ปลาหลายครับ อุ้ย อุ้ย ล้ม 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 ปลาไหลเนาะ โอ้ย ปลาไหล ครับผม เบิ่งแน่ครับน่ะ เบิ่งเอาครับพี่น้อง โอ้ย งูตัวใหญ่ครับ เบิ่งงูครับ เบิ่งแน่ โอ้โถ ไข่นี่จะเป็นนั่น ไข่เท่ เบิ่งแน่ครับเนี่ย ไข่เต็มท้องนี่นั่น ไข่บ่ไข่ โอ้ย สุดยอดพี่น้อง โอเคครับ นี่ก็เป็นบาทสุดท้ายแล้วครับนี่ สิเซาแล้วบาดนี้ ก็พอได้กินได้อยากแล้ว ได้หลายเติบนะ ก็พี่น้องท่านใดเข้ามาเบิ่งแล้วนะครับ ก็อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์แน่นะครับเด้อ กดกระดิ่งแจ้งเตือนให้นำ สิได้บ่พลาดคลิปใหม่ๆนะครับ คลิปดีๆมีประโยชน์จากผม บ่าวเป้ วิถีอีสานนะครับผม ก็ขอจบคลิปไว้เพียงแค่นี้ครับ ขอกล่าวคำว่าขอบคุณหลายๆครับ